ఈ ఫ్రిడ్జ్ లో వచ్చేసి మనకి వాటర్ అనేవి లీకేజ్ అవుతున్నాయి అనమాట. ఎటు చూసినా కూడా వాటర్ అనేవి పూర్తిగా కిందకైతే రావడం జరుగుతుంది. మనకి ఎందుకు లీకేజ్ అవుతాయి అంటే ఒక్కొక్కసారి ఇంట్లో కరెంట్ పోయినప్పుడు ఈ ఫ్రిడ్జ్ లో ఏదైతే మనకి ఐస్ గడ్డలు ఉంటాయో ఆ ఐస్ గడ్డలు అనేవి మనకి కరిగిపోయి వాటర్ అనేది ఈ ట్రైలో పడతాయి అనమాట. ఈ ట్రైలో మనకి చివరి భాగాన ఈ విధంగా మనకు ఉంటుంది అనమాట హోల్ అనేది. ఈ హోల్ ద్వారా మనకి దీంట్లో పడతాయి, దీంట్కి అనేవి వాటర్ రావడం జరుగుతుంది. కానీ దీంట్లో ఇంకా వాటర్ అనేవి మనకి కనపడుతుంది, మీ అందరికి నిండిపోయింది. ఇది నిండిపోవడం కారణంగా వాటర్ అనేవి కిందకి అనేవి పోవడం లేదనమాట. మనం ఇక్కడ వెనక్కి వచ్చి చూసినా కూడా వాటర్ అనేది ఒక్క చుక్క కూడా మనకి డ్రాప్ అయినది దీని మీద దీంట్లో అయితే పట్టలేదు. మళ్ళీ ఫ్రిడ్జ్ ముందు భాగానికి వెళ్దాము. ఈ ట్రై అయితే మనం తీసేస్తున్నాం. మనం ఏం చేయాలంటే ఇంట్లో ఎలాంటి ఇంటర్నెట్ కేబుల్ ఉంటే కనుక ఈ పైప్ ద్వారా మనం దాంట్లో అయితే మనం ఇలా పెట్టేసి పుషప్ చేస్తే కనుక బయటకు అనేది వాటర్ వస్తాయి అనమాట. ఇలా మనం పుష్ చేస్తుంటే లోపల అనేవి ఏదైనా వేస్టేజ్ ఉన్నా కూడా మనకి బయటకి రావడం జరుగుతుంది. ఒకసారి మళ్ళీ మనం బ్యాక్ వెళ్ళి చూద్దాము కదా. మొత్తం అయితే వాటర్ అనేవి ఇలా ఈ విధంగా మనకి ఈ పైప్ ద్వారా మనకైతే బయటకు రావడం జరిగింది. దీంట్లో చూడండి ఒకసారి ఎంత వేస్టేజ్ ఉందో. చాలా వరకు అయితే మనకి ఆ వేస్టేజ్ కారణంగా అనేది ఫ్రిడ్జ్ లో వాటర్ అనేది స్టక్ అయిపోయినాయి అనమాట. ఇలాగే మీరు కూడా మీ ఇంట్లో ఈ విధంగా ప్రాబ్లం వస్తే కనుక ఈ విధంగా చేసుకోండి.